ఇట్స్ అ జాగర్స్ పార్క్. 213 చెట్లు. ముంబైకి చాలా ఆక్సిజన్ సప్లై చేస్తుంది. సో డు నాట్ డిస్టర్బ్. డిఎండి. ట్రస్ట్ మీ, ఆ ఎమ్మెల్యే వెరీ డేంజరస్ మ్యాన్. చచ్చిపోతాడు. ఐ మీన్ ఆక్సిజన్ లేకపోతే. ఎమ్మెల్యే దగ్గరకు వెళ్ళండి, చెట్లు ఆక్సిజన్ ఇంపార్టెన్స్ చెప్పడానికి ట్రై చేయండి. కొంచెం టైం పడుతుంది ఆ బ్రెయిన్కి, బట్ కీప్ ట్రైంగ్. ఎందుకంటే ఆ పార్క్ ఎప్పటికీ మీ సొంతం కాదు.